여보세요? 엄마? 딸! 이 영상은 유튜버 꿈나무이신 엄마를 위해 제작되었습니다. 오늘은 영상의 재미를 더해주는 효과음에 대해서 배워보겠습니다. 자, 그러면 이제 저번에 만들었던 제목에다가 소리를 집어넣을 거야. 내 프로젝트로 들어가. 내 프로젝트에 들어가면 자, 저번에 만들었던 동영상이 있지? 자, 이걸 이렇게 플레이를 하면 아무 소리 없이 시작이라는 글자가 있다가 화면이 바뀐단 말이야. 이게 재미가 없잖아. 자, 그러니까 앞에 시작을 가. 그럼 시작에다가 내가 어떤 효과음을 넣고 싶어. 자, 여기 효과음이 써있지. 여기 만약에 효과음이 안 써있으면 오디오 버튼을 한번 누르면 돼. 자, 글자를 눌렀을 때 선택이랑 오디오를 눌렀을 때 선택이 다르기 때문에 만약에 내가 오디오를 넣고 싶은데 오디오가 여기 없어. 자, 효과음이 없어. 그러면 아마 여기 있었을 거야. 혹은 여기에 있었겠지? 자, 그러면 오디오를 눌러. 자, 오디오를 눌러서 효과음을 들어가. 그러면 내가 넣을 수 있는 효과음이 이렇게 있을 거야. 자, 그러면 이 중에서 내가 넣고 싶은 효과음 이런 걸 넣는 거야. 자, 이런 소리. 자, 이런 소리. 자, 원하는 소리로 시작하면 돼. 이런 걸로 오늘은 이걸로 한번 해볼까? 자, 그러면 이제 시작할 때 이렇게 시작하게 되는 거야. 자, 그런데 볼륨이 너무 크지? 자, 그럼 볼륨을 밑에 자, 우리가 아직 효과음을 하다 말았지. 효과음이 되어 있는 상태에서 밑에 보면 볼륨 페이드 복제가 있어. 자, 볼륨은 말 그대로 볼륨을 조정하는 거야. 지금이 100%야. 자, 그럼 이쯤에서 너무 컸으니까 50% 정도로 완료해보자. 그리고 다시 들어봐. 아까보다 낫지? 자, 그러면 페이드는 뭐냐면 소리가 점점점 커졌다가 점점점 작아지는 거야. 자, 페이드 한번 해볼까? 점점 크게 하고 점점 작게를 두 개 다 넣었어. 자, 그럼 어떻게 되냐면 이제 자, 다시 들어보자. 조금 더 자연스럽지? 자, 완료. 자, 넣었어. 자, 이제 너무 칸이 좁아서 편집하기 힘드니까 화면을 늘려볼게. 자, 여기서 자, 잡고서 끌어당기는 거야, 이렇게. 자, 끌어당겼어. 자, 이제 5분짜리 동영, 아직 5분짜리야. 근데, 자, 제목이 너무 길다고 느껴지지? 자, 그러면, 자, 이제 제목을 짧게 만들어줄게. 이 제목 칸을 지금은 5초잖아. 5초에서 줄이면 한 3초면 되겠지? 자, 그러면 3초를, 여기 칸을 붙잡고 그냥 줄이면 돼, 이렇게. 그러면 4, 3, 숫자가 늘어나는 게 보이나? 자, 6, 쭉쭉쭉쭉 늘어났다가, 자, 내가 원하는 건 3초. 3 하고 멈추면 돼. 자, 그럼 이제 3초짜리가 나왔어. 그러면 다시 한번 들어볼게. 자, 이렇게 되겠지? 자, 그래서 완료시키고. 그런데 봐봐. 여기 지금 화면에 보면 나는 3초짜리 시작인데 여기 옷이 자, 엄마 이거 효과음이야. 효과음이 더 길지? 자, 그럼 효과음도 클릭해. 효과음도 줄여줄 수 있어. 여기서 이렇게 붙잡고서 요만큼 줄여줄 수 있어. 얘도 요만큼 줄여줄 수 있고. 자, 그럼 다시 들어볼까? 자, 괜찮은가? 자, 그렇게 해서 오늘은 효과음을 제목 뒤에 까는 걸 해봤지? 자, 봐봐. 이런 느낌이 될 거야. 자, 그럼 이건 시작 부분이고 우리가 지난번에 맨 뒤에다가 끝나는 것도 만들어 놨었잖아. 자, 그러면 끝도 만들어주자. 아까 어떻게 했었어? 자, 끝에다 갖다 대. 끝에다 갖다 놓고서 우리가 원하는 게 효과음이었잖아. 자, 어디 있든지 상관없어. 오디오를 누르면 효과음이 나오고 효과음에서 이번에는 끝나는 거니까 이 정도면 될까? 아니면 자, 요걸 해보자. 체크.
자, 그러면 이제 어떻게 나올 거냐면 끝이 요렇게 나올 거야. 자, 요렇게 나올 건데, 자, 얘도 마찬가지 아까처럼 여기에 보면 볼륨이 있고 페이드가 있고 복제가 있지. 자, 먼저 볼륨을 조절해 줄게. 100%가 너무 컸으니까 50%만 가져가고 완료. 자, 그 다음에 역시 페이드를 시켜줄게. 지금 우리가 쓰는 효과음은 알아서 끝에가 작아지니까 시작만 점점 크기를 바꿔줄게. 괜찮지? 자, 완료. 자, 그러면 다시 완료해서 다시 들어볼게. 자, 이렇게 해서 앞에, 뒤에, 자, 시작. 자, 이렇게 시작하고 끝은 이렇게 끝이 나는 동영상이 된 거야. 자, 그러면 다음번에는 지금 여기 이렇게 영상이 딱 바뀌는 거를 예쁘게 바꾸는 거를 가르쳐 줄게. 여기까지. 안녕.